นินาพาแซ่บมาแล้วจ้าพี่น้องจ้า มื้อนี้นินาสิพามาเฮ็ดแกงหน่อไม้สดใส่ตีนไก่เปื่อยๆ ค่ะ หน่อไม้ออกหลายหลายค่ะ อยู่สวน ผอ. ค่ะ ก็เลยซื้อตีนไก่มาตุ๋นใส่ค่ะพี่น้องค่ะ เครื่องเฮาก็มีข้าวเบือค่ะ มีบักพริกตำค่ะ พริกดิบค่ะพี่น้อง ลูกโดดนะคะ มื้อนี้นินาสิใส่ผักสามสหายค่ะ ก็มีผักคะ ผักอีตู่ค่ะ แล้วก็ผักสะแยงค่ะพี่น้อง เอายานางในสวนเฮานี่ล่ะค่ะ มาปั่นเอาน้ำมันค่ะ ตำข้าวเบือไว้จ้ะพี่น้องจ้า จากนั้นก็เอาน้ำยานางใส่กระทะค่ะ นินามักแกงใส่กระทะ มันกว้างดีค่ะพี่น้องค่ะ เฮาเฮ็ดหม้อใหญ่ค่ะ คันแกงใส่หม้อนะมันคนบ่ทั่วจ้ะพี่น้อง นี่ค่ะ แล้วก็เอาพริกลงไปค่ะ ลูกโดดก็ใส่ลงไปเลยจ้า ปรุงรสด้วยเกลือนิดนึงค่ะ ผงชูรสก็ตามใจฉันเลยค่ะพี่น้อง มักนัวหน่อยก็ใส่หน่อย มักนัวหลายก็ใส่หลายค่ะ ตามด้วยปลาแดกค่ะ อันนี้ก็ความชอบของไผของมันค่ะ อร่อยไม่ซ้ำจำสูตรไม่ได้จ้า เฮ็ดกับข้าวบ่มีถูกมีผิดเนาะพี่น้องเนาะ แล้วแต่เฮาเลยค่ะ น้ำเดือดแล้วก็ใส่ผักสุกยากลงไปค่ะ นินาก็มีบักอึ มีเห็ดค่ะ แล้วก็ใส่ตีนไก่ลงไปเลยจ้า ก็คนๆๆ จักหน่อยค่ะพี่น้องค่ะ ตีนไก่เฮาก็ตุ๋นมาแน่แล้ว แล้วก็พอดีมาตุ๋นอีกค่ะ มันสิได้ละลายในปากเลยค่ะพี่น้องค่ะ นี่จ้า คนๆ ลงไปค่ะ ข้าวเบือเฮายังบ่ใส่ตอนนี้เด้อพี่น้องเด้อ ใส่ทีหลังค่ะ มันสิติดก้นหม้อจ้ะพี่น้อง พอน้ำเดือดอีกเทื่อนึงค่ะ ผักสุกยากเฮาสุกแล้ว เฮาก็ใส่ผักสุกง่ายลงไปค่ะ นินามีบักอึอีก เอ้ย บ่แม่น บักบวบค่ะพี่น้องค่ะ นี่ สิว่าตั๋วละเนาะ บักบวบค่ะพี่น้อง มื้อนี้บ่มียอด ยอดมันค่ะ เพิ่นบ่ได้เอามาขายค่ะ พอบักบวบสุกแล้วก็ใส่ข้าวเบือลงไปจ้ะพี่น้อง แล้วก็คนๆๆ ค่ะ จากนั้นก็ชิมรสชาติเบิ่ง คันแซ่บแล้วก็ใส่ผักสามสหายของเฮาลงไปค่ะ ผักอีตู่ ผักคะ แล้วก็ผักสะแยงค่ะพี่น้องค่ะ ตัดใจบ่ได้ค่ะ จักสิใส่ผักอีหยังกันแน่ ก็เลยว่าใส่สามอันเลยค่ะ ผู้ใดอยากกินผักอีหยังก็ตักกินเอาเนาะค่ะเนาะ อันนี้จ้ะ ตัดใจบ่ได้ค่ะ แล้วก็ใส่ๆ คนๆ ลงไปค่ะพี่น้อง ผักสลด แล้วก็ชิมเบิ่งค่ะพี่น้อง รสชาติพอถูกใจ แล้วก็เป็นอันเสร็จพิธีค่ะพี่น้องค่ะ นี่จ้า แกงแล้วล่ะค่ะ เป็นตาแซ่บบ่จ้า มาเด้อค่ะ กินนำกันค่ะ แซ่บเสยจ้า